ลายในสากลโลกนี้ ขอแสดงความนับถือท่านพระครูสมุห์ วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีวิทยุวัดฝายหิน FM 104.5 เมกะเฮิรตซ์ สถานีวิทยุวัดฝายหิน ขอน้อมเจริญพรมายังบรรดาท่านศรัทธาสาธุชน ท่านผู้ฟัง ผู้ฟังรายการนานาสาระธรรมะยามแลง ที่ออกตางสถานีวิทยุคลื่น FM 104.5 เมกะเฮิรตซ์ สถานีของวัดฝายหิน และตางสื่อออนไลน์ต่างๆ บ่ว่าจะเป๋นยูทูบ เฟซบุ๊ก ตลอดจ๋นเถิงสถานีที่ลิงก์สัญญาณของวัดฝายหินนี้ไปออกรายการ ซึ่งวันนี้อาตมาภาพพระครูสุตตะพัฒโนดม เจ้าอาวาสวัดดอนใจ ตำบลแม่สา อำเภอแม่ริม จังหวัดเจียงใหม่ เจ้าคณะตำบลแม่สา ตลอดจ๋นเถิงอาจารย์ประจ๋ำมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตเชียงใหม่ ได้นำเอารายการนานาสาระธรรมะยามแลง มาพบปะกับท่านผู้ฟัง ท่านผู้มีบุญและท่านผู้ใจ๋บุญ ตลอดจ๋นเถิงท่านผู้มีใจ๋สนใจ๋ใฝ่ธรรม ตี้ฟังรายการสถานีวิทยุ FM ของวัดฝายหินนี้ ซึ่งรายการนานาสาระธรรมะยามแลงนั้น เราจะมาพบกั๋นทุกๆ วันพุธ เวลา 18.00 น. ถึง 19.00 น. โดยประมาณ ซึ่งอาตมาภาพนั้นได้รับเกียรติจากท่านพระครูสมุห์ วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีวิทยุ ได้ให้ความอนุเคราะห์หื้อได้มาพบปะกับท่านผู้ฟังตี้ฟังรายการตลอด 24 ชั่วโมง เพราะถือได้ว่า สถานีวิทยุวัดฝายหินนี้ท่านทั้งหลาย อย่างที่ท่านทั้งหลายได้ทราบอยู่กั๋นอยู่ว่าเป๋นสถานีวิทยุที่เผยแผ่คลื่นธรรมะ ลิงก์สัญญาณจากสถานีตางพระพุทธศาสนา คลื่นที่ออกตาง FM หรือว่าสถานีต่างๆ เอามาเผยแผ่ธรรม หื้อท่านทั้งหลายได้รับฟังตลอด 24 ชั่วโมง ถือได้ว่าเป๋นเพื่อนคู่คิดมิตรคู่ใจ๋ เฮาบอกว่าสถานีวิทยุนี้จึงเป๋นเปื้อนของป้อออกแม่ออกศรัทธาสาธุชนตังหลาย คนเฒ่าคนแก่ เฮาก็บอกว่าเปิดมาเวลาใดก็ได้ยินเสียงเทศน์ ได้ยินเสียงพระที่อาตมาชอบพูดอยู่เสมอว่า เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตศน์ธรรมนี้มันเป๋นมงคล บางทีคนเฒ่าคนแก่ ป้อออกแม่ออกศรัทธาท่านผู้ฟังที่ฟังรายการอยู่ทางบ้านก็ดี 1 ทุ่ม 2 ทุ่ม เฮาหลับแล้วเนาะ บางทีก็ 6 โมง บางคนกิ๋นข้าวน้ำข้าวแลงแล้วก็นอน แต่ว่าประมาณเตี้ยงคืน ตี 1 ตี 2 ตี 3 เนี่ย ตื่นแล้วเนาะ บางทีอยู่บ้านตวยละอ่อน ละอ่อนก็ยังบ่ตื่นเตื้อ ป้อแม่ปี้น้องคนเฒ่าคนแก่เฮาตื่นมาก็บ่จ้างอะหยัง ก็มีวิทยุ FM เนาะ เฮาก็บอกว่าทรานซิสเตอร์เครื่องน้อยๆ เปิดฮับฟังสถานีธรรมะ คันจะฟังรายการเพลง เอ้า เกินวัยแล้วเนาะท่านตังหลายเนาะ ก็ เอ๊ะ มาฟังเสียงตุ๊เจ้าทำวัตรเมื่อเจ๊า ฟังเสียงสวด เราท่านตังหลายก็หลับต๋าและระลึกกึ๊ดเถิง เออ ฟังใจ๊ผญาปัญญาของเฮา พินิจพิจารณาไปต๋ามธรรมะตี้ตุ๊เจ้าเปิ้นอู้ ตลอดจ๋นเถิงสาระตี้พระเจ้าพระสงฆ์ท่านนำเอานานาสาระต่างๆ หรือหลักธรรม ตลอดจ๋นเถิงนิทานในตางพระพุทธศาสนา มาอู้มาเอ่ยหื้อท่านตังหลาย เฮาก็ใจ๊ผญาปัญญานี้พิจารณา รำลึกกึ๊ดว่า เออ มันเป๋นอย่างอี้แต๊เนาะ แต๊กา บ่แต๊กา เราใจ๊ผญาปัญญาของเฮาพินิจพิจารณา อย่างนี้ท่านจึงบอกว่าเป๋นก๋านใคร่ครวญ เป๋นก๋านพินิจพิจารณาอีกอย่างนึ่ง เราจึงบอกว่า สิ่งที่ขัดเกลาจิตใจ๋เฮาได้เนาะ นั่นก็คือหลักธรรมในตางพระพุทธศาสนา เฮาจะสังเกตได้ว่าเวลาเรามีทุกข์ ตลอดจ๋นเถิงมีโศก แล้วก็มีเรื่องบ่สบายก๋าย มีเรื่องบ่สบายใจ๋อะหยังต่างๆ สิ่งแรกที่เราคิดเถิงนั้นก็คือวัดวาอาราม ตุ๊เจ้าพระสงฆ์เนาะ เราก็ถือได้ว่าสถาบันพระพุทธศาสนานั้นอยู่คู่กับ ท่านผู้ฟังมา ตลอดจ๋นเถิงอยู่คู่กับสังคมไทยมาหลายเมินนานแล้วเนาะ หลายๆ เป๋นร้อยกว่าปี๋ หรือว่าเป๋นพันกว่าปี๋มาแล้ว เฮาก็จึงถือได้ว่ามันจึงเป๋นก๋านผูกพันระหว่างคนเฮา พุทธศาสนิกชนกับพระพุทธศาสนา ตี้เกิดขึ้นระหว่างตั้งแต่เกิดจ๋นเถิงต๋าย เอาลองผ่อแต่ก่อนเนาะ เวลาโรงพยาบาลบ่ตันสมัยเตื้อนะ อินเทอร์เน็ตยังบ่มี ละอ่อนเกิดใหม่ก็ไปหาตุ๊เจ้า ขอตุ๊เจ้ามัดมือหื้อ ขอตุ๊เจ้าตั้งจื้อหื้อเนาะ เอามาพรมน้ำมนต์ บางทีลูกไห้เมื่อค่ำเมื่อคืน ยากิ๋นก็บ่หาย เยียะจะใด เอาลูกมาตานหื้อเนาะ เป๋นลูกตุ๊เจ้า ลูกพระสงฆ์ ใหญ่หน้าก้าบานขึ้นมาเป๋นละเอกละอ่อน ก็มาเรียนหนังสือตี้โรงเรียนวัดเนาะ เดี๋ยวนี้เป๋นโรงเรียนประชาบาล เพราะว่ารัฐบาลต้านปรับปรุงนะ บางทีแต่ละวัดแต่ละวานี่ หื้อโฮงเฮียนแยกออกจากตางวัดโดยตรง หลายๆ โฮงเฮียนตี้อยู่หน้าวัดพ่อง ตี้อยู่ติดวัดพ่อง ก็ยุบไปต๋ามลำดับต้านตังหลาย เฮาก็จึงบอกว่านี่ ความสำคัญในตางพระพุทธศาสนาจึงลดลง ลดลง ลดลงต๋ามลำดับ เฮาจะหันได้ว่าเมื่อเป๋นละอ่อนเฮาไปเข้าโฮงเฮียนวัดเนาะ เติบโตใหญ่หน้าก้าบานขึ้นมา พอมีครอบครัวแล้ว แต่งงานนะ มีครอบมีครัว หื้อตุ๊เจ้ามาผูกข้อมือ ทำบุญตักบาตร ใส่บาตรหยาดน้ำ หื้อเจ้าพรมน้ำมนต์เป๋นสิริมงคล นี่ เจ็บเป๋นเย็นอุ่นเนาะ กิ๋นยาหลายปากก็บ่หาย นิมนต์ตุ๊เจ้ามาเตศน์ธรรมเนาะ นิมนต์ตุ๊เจ้ามาเตศน์ธรรมตี้บ้านเนาะ หายเก๊าเนาะ พอเฒ่าชะแลแก่ชรามาเถิงเวลาก๋านต๋าย ก็นิมนต์ตุ๊เจ้าพระสงฆ์มาสวด ตลอดจ๋นเถิงมาส่งดวงวิญญาณบังสุกุลเป๋นครั้งสุดท้ายและท้ายสุด จะหันได้ว่าพระพุทธศาสนานี้ผูกพันกับชีวิตของสังคมคนไทย บ่ว่าจะเป๋นคนไทยเหนือก็ดี คนไทยภาคก๋างก็ดี ไทยภาคใต้ ไทยภาคอีสาน ทุกภาคนี่ เฮาก็บอกว่าเมื่อก่อนเฮามีพระพุทธศาสนานี้เป๋นศาสนาประจ๋ำชาติ แต่เดี๋ยวนี้ต้านตังหลายจะหันได้ว่า พระพุทธศาสนาเฮาถูกลดทอนและตัดบทบาทเนาะ ออกจากสังคม เพราะไปควบรวมหื้ออยู่ภายใต้กฎหมาย ภายใต้ก๋านปกครองบ้านเมือง ตุ๊เจ้าจึงสวมหมวกหลายๆ ใบ และอยู่ใต้กฎหลายๆ กฎในตางสังคม บ่ว่าจะกฎตางพระธรรมวินัย กฎต๋ามกฎหมายบ้านเมือง และกฎต๋ามขนบธรรมเนียมประเพณีวัฒนธรรมของสังคมนั้นๆ จะหันได้ว่าชีวิตของพระเจ้าพระสงฆ์ต้านตังหลาย เมื่อพิจารณาแล้ว ก็บ่ฮู้ว่าอนาคตไปหน้าเนาะ หมดเจ้นรุ่นเฮาแล้ว จะมีคนสืบทอดอายุพระพุทธศาสนาอยู่ก่อ จะมีคนมาบวชในวัดในวาอยู่ก้า ต้านตังหลายเหย เพราะว่าสังคมในสมัยปัจจุบันมันเปลี่ยนไป อย่างสมัยอาตมาภาพเป๋นละเอกละอ่อนนี่ จบโฮงเฮียน ป.6 แล้ว อยู่ ป.4 ป.5 เนาะ ป้อแม่บ่ปอมีฐานะเต้าใด อยากหื้อลูกได้ฮ่ำได้เฮียนเนาะ ก็ส่งลูกมาเฮียนหนังสือตี้วัด เอามาเป๋นขยมหรือเป๋นเด็กวัดก่อน พอศึกษาเล่าเรียนแล้วเนาะ ก็บวชเป๋นพระเป๋นเณร ตั้งแต่อยู่เป๋นละเอกละอ่อน แต่ในสมัยปัจจุบันต้านตังหลาย ก๋านศึกษาของในตางรัฐบาลนี้ ต้านบอกว่ามีก๋านศึกษาภาคบังคับตี้ละอ่อนต้องจบมัธยมศึกษาปี๋ตี้ 3 นะ หรือช่วงชั้นตี้ 3 เป๋นต้นไป ละอ่อนต้านตังหลาย พอมันเป๋นวัยรุ่นอยู่ ม.1 ม.2 ม.3 มันใช้ชีวิตตังนอกแล้วเนาะ รัฐบาลเปิ้นเปิดโอกาสอย่างอั้น พอได้ใช้ชีวิตตังนอก จะจบ ม.3 แล้วมาบวชนี่เป๋นไปได้ยาก หาได้ยากอย่างยิ่งเนาะ ก็ทำหื้อละอ่อนมันห่างจากวัดไป ยิ่งอายุ 20 จะมาบวชเป๋นพระ แล้วก็อยู่ยาวเป๋นตลอดจ๋นเถิง เฮาฮ้องว่าบำเพ็งสมภารบารมี เป๋นสมภารเจ้าวัด เป๋นพระเถระนี่ก็ยาก พอบวชแล้วก็บวชต๋ามประเพณี อายุ 20 ปี๋ อายุ 25 ปี๋ ก็บวชต๋ามประเพณี 5 วัน 7 วัน 10 วัน 15 วันพ่อง อย่างนักก็ 3 เดือน เฮาก็บอกว่าบวชเพื่อเป๋นอานิสงส์ สังคมจึงห่างเนาะ จากวัด สังคมไทยจึงห่างจากวัดไปเยอะ ก๋านตี้วัดวาอารามของเฮานะ ถูกห่างเหิน ทิ้งห่างจากป้อแม่ปี้น้อง ห่างจากสังคมเนี่ย ทำหื้อวัดไก๋ป้อแม่ไก๋ปี้น้องศรัทธาสาธุชนตังหลายไปติ๊กๆ ต้านตังหลาย ความสำคัญของวัดจึงลดลง เฮาบ่แปลกว่าในสมัยปัจจุบันนี้ ยิ่งมีศาสนาต่างๆ ตี้มาเผยแพร่ศาสนาในประเทศไทยของเฮา มาเบียดเบียนในตางพระพุทธศาสนาก็ดี มาย่ำยีด้อยค่าพระเจ้าพระสงฆ์ของเราทุกวัน เหมือนกับพระเจ้าพระสงฆ์เฮาเป๋นตั๋วตลกเนาะ ต้านตังหลายเนาะ แต่ก่อนพระเจ้าพระสงฆ์เฮานี้เป๋นตี้ยกย่อง เป๋นตี้เชิดชูแก่อุบาสกอุบาสิกา ตลอดจ๋นเถิงนะ พุทธศาสนิกชน ตลอดเถิงชาวพุทธตี้นับถือพระพุทธศาสนา บ้านเฮาจึงมองบอกว่า บ่นับตุ๊เจ้าหื้อนับผ้าเหลือง บ่นับต่อเฟืองหื้อนับเม็ดข้าว บ่นับคนหนุ่มหื้อยำคนเฒ่า อย่างนี้เป๋นต้น เฮาก็เขาหื้อความเคารพ หื้อความนับถือพระเจ้าพระสงฆ์ เพราะถือได้ว่าเป๋นลูกศิษย์ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นผู้สืบทอดอายุพระพุทธศาสนา แต่ในสมัยปัจจุบันต้านตังหลายจะเห็นได้ว่า พระเจ้าพระสงฆ์เฮานี้ถูกด้อยค่าลงไป ต้านตังหลายเอ๋ย ตุ๊เจ้าก็น้อยใจ๋ก็เช่นเดียวกั๋น เวลาไปนั่นไปนี่เนาะ เฮาเดินต๋ามกาดหลวงหยังก็ดี ตี้บางทีก็ไปซื้อของซื้ออะหยังตี้ร้านสังฆภัณฑ์หยังก็ดี หันตุ๊เจ้ามาเนาะ เหมือนกับหันตั๋วประหลาดในสังคม ต้านตังหลาย เออ เฮาก็กึ๊ดว่าจิตใจ๋มนุษย์เฮาหยังเปลี่ยนไปได้ขนาดนี้เนาะ ทั้งตี้พระพุทธศาสนาเฮาอยู่คู่กับสังคมไทยเฮามาเป๋นพันๆ กว่าปี๋ แต่ช่วงหลังนี้ ตั้งแต่พระสงฆ์ถูกด้อยค่าเนาะ ถูกโจมตี๋ในด้านสื่อต่างๆ บ่ว่าจะเป๋นสื่อทีวีเนาะ ตางสื่อสังคมออนไลน์ และนักข่าวประโคมข่าว ด่าตุ๊เจ้าเจ๊าเนาะ ด่าตุ๊เจ้าแลง ด่าตุ๊เจ้าก๋างวัน ทุกคนต้านตังหลาย มนุษย์คนเฮานี้เฮาก็ถือได้ว่า มนุษย์ทุกคนเฮานี้เป๋นปุถุชนคนธรรมดาเนาะ เปิ้นบอกว่า เฮาได้ยินฮับข่าวสารเถิงวันเนาะ บางคนก็ใจ๋อ่อน โอ้ ตุ๊เจ้าหยังเป๋นอย่างอั้นปะน้ำปะเหลือ ต้านตังหลาย เขาบอกว่าจิตใจ๋มนุษย์คนเฮา เฮาบ่ใจ้เป๋นพระอรหันต์หรอก ตี้เฮาจะบรรลุอรหันตสัมมาสัมโพธิญาณ ตี้มีใจ๋มั่นคงดั่งหินดั่งผา เมื่อลมปั๊ดซ้ายก็บ่ไหวบ่เอน ปั๊ดขวาก็บ่ไหวบ่เอน เฮาเป๋นปุถุชนคนธรรมดาต้านตังหลาย เฮาฮับฟังข่าวสารทุกๆ วัน ใจ๋เฮาก็ย่อมอ่อนไปพ่อง เหมือนเปิ้นบอกว่า น้ำหยดลงหินทุกวัน หินมันยังก่อนเนาะ นี่เฮาก็บอกว่าเมื่อพระเจ้าพระสงฆ์มันโดนด้อยค่าอยู่ในสังคมปัจจุบัน ก๋านตี้คนจะมาบวชและสืบทอดอายุในพระพุทธศาสนานี้ หาได้ยากอย่างยิ่งเน้อ ไปๆ หน้านี้ ป้อแม่ปี้น้องต้านศรัทธาสาธุชนตังหลาย ยิ่งในสมัยปัจจุบันเนาะ วัดแต่ละวัดมีพระเจ้าพระสงฆ์ มีตุ๊เจ้าต๋นพ่อง สามเณรรูปพ่อง บางวัดมีตุ๊ก้าตุ๊เจ้าหลวงต๋นเดียวเนาะ อย่างพรรษานี้ของวัดอาตมาภาพ อยู่กั๋นตี้วัดเจ็ดต๋นเนาะ แต่ก่อนนี้ตึงพระภิกษุสามเณรเนาะ รวมกั๋นมี 10 ป๋ายต้านตังหลาย เดี๋ยวนี้รวมกั๋นตึงพระเจ้าพระสงฆ์มีแค่เจ็ดต๋นเต้าอั้น สถิติพระเจ้าพระสงฆ์ก็ลดลงไปเรื่อยๆ เณรแต่ละต๋น เณรน้อยเนาะ เฮียนหนังสืออยู่ ก็ยังมาอู้กับอาตมาภาพว่า พระอาจารย์ครับเนาะ เณรเป๋นคนดอย โอ้ ผมอยู่ไปนี่ทุกวันนี่เนาะ ผมว่าผมไม่สนุกแล้ว ทำไมไม่สนุกลูก เฮาก็ถามนี่เนาะ โอ้ เวลาผมเดินขึ้นรถขึ้นอะไรอะ โยมถามผมว่าเป็นพระจริงหรือเปล่า ปฏิบัติตามธรรมวินัย ปฏิบัติตามศีลหรือเปล่า เขาถามทำไมครับพระอาจารย์ ขนาดเณรน้อยยังโดนถาม ต้านตังหลาย เฮาก็บอกว่า โอ้ย ก็อินดูเณรเนาะ มันหมดก๋ำลังใจ๋ เปิ้นบอกว่า คนหนุ่มอยู่ด้วยกำเป๊า คนเฒ่ามักอยู่ด้วยกำกิ๋น ก๋านจะหื้อละอ่อนสืบทอดอายุพระพุทธศาสนา ก้อยไปเนาะ ก้อยว่า ก้อยด่า ก้อยว่ากั๋นไป จะไปตี๋ จะไปว่าด่าหื้อเขาสิ้นก๋ำลังอกก๋ำลังใจ๋ เมื่อเขาสิ้นก๋ำลังอกก๋ำลังใจ๋แล้ว ก็บ่มีใผต้านตังหลายจะมาสืบทอดอายุพระพุทธศาสนา เฮาบอกว่า วันนี้เป๋นกอหญ้า วันหน้าเป๋นกอไผ่ เฮาเป๋นตุ๊เจ้า เฮาก็แก่ไปตึงวันตึงวันทุกวันเนาะ แก่ไปทุกวันแล้ว เฮาก็บ่สามารถจะฮักษาพระพุทธศาสนาเนี่ยไปชั่วกัปชั่วกัลป์ สืบทอดอายุของพระพุทธศาสนาได้ เฮาก็ต้องอาศัยบุคคลรุ่นหลัง นั่นก็คือสามเณรก้อยปลูกฝังรุ่นต่อรุ่นเนาะ ไม้สืบไม้ คนสืบคน อย่างไม้บงไม้ซาง หรือเนาะไม้ไผ่ ไม้ก่ออย่างต่างๆ ตี้มันใหญ่แล้วมันต๋ายไป ก็มีหน่อน้อยเนาะ ตลอดจ๋นเถิงต้นไม้ไผ่ ก็คือว่าไม้บงไม้ซางต้นน้อยเนี่ย ก้อยงอกขึ้นมาแตนนะ ต้นเก่าตี้ต๋ายไป อันนี้ก็จึงบอกว่าเป๋นก๋านไม้สืบไม้ คนสืบคน ญาติโยมสาธุชนก็เช่นเดียวกั๋น ตี้อยู่ตางบ้านเนาะ ก็มีลูกมีหลานไว้สืบเจื๊อแตนขกูล เฮาก็มีลูก เฮามีหลาน บางคนก็มีปี้มีน้อง มีลูกมีหลานพ่อง ใจ๊ตื้อสืบแตนขกูลของเฮาไป เพราะเฮาถือได้ว่าชีวิตของคนเฮานี้ เวียนว่ายต๋ายเกิดอยู่ในสังสารวัฏ สังสารวัฏนั้นก็คือแปลว่าก๋านเวียนว่ายต๋ายเกิดเนาะ ทุกภพทุกชาติ สังสารวัฏนี้จึงมีความหมายว่าจีวิตมนุษย์ของเฮานี้ บ่ได้อยู่เพียงชาติเดียว คนเฮาแล้ว ต๋ายไปแล้วบ่ได้สูญไปไหน แต่เนาะ ก็จะเวียนว่ายต๋าย ต๋ายเกิด เกิดไปนะ เรื่อยๆ อย่างเงี้ย เป๋นต๋ามเหตุปัจจัยตี้ก๋านเกิดขึ้น ดังองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสไว้ว่า ก๋านเวียนว่ายต๋ายเกิดนี้บ่สามารถจะก๋ำหนดเบื้องต้น เบื้องป๋ายไปได้ นั่นก็คือบ่สามารถบอกได้ว่า สรรพสิ่งตี้เกิดขึ้นมีก๋านเวียนว่ายต๋ายเกิดมาเมื่อไหร่ ตั้งแต่เมื่อใด แล้วจะสิ้นสุดเมื่อใด อย่างนี้เป๋นต้น ในสมัยนึ่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงประทับอยู่ ณ ภูเขาคิชฌกูฏ กรุงราชคฤห์นี้ ท่านทั้งหลาย ครั้งนั้นมีพระภิกษุทูลถามกับองค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าผู้เจริญ พระพุทธเจ้าข้า สังสารวัฏหรือวัฏสงสารนี้ ก๋ำหนดตี้มีก๋านเกิดเมื่อใด มีเบื้องต้นเมื่อใด แล้วจะไปสิ้นสุดเบื้องป๋ายเมื่อใด เมื่อบุคคลเฮาเนี่ย ต้วนเตียวไปมา ท่องเที่ยวไปมาในวัฏสงสารตลอดกัปนึ่งเนี่ย เฮาจะสิ้นสุดเมื่อใด พระพุทธเจ้าข้า องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงตอบภิกษุไปว่า ดูก่อนภิกษุตังหลาย บุคคลเฮาเนี่ยตี้ต้วนเตียวไปมาในวัฏสงสารเนี่ย อยู่ชั่วกัปชั่วกัลป์ นึ่งกัปก็ดี สองกัป สองกัลป์ก็ดีเนี่ย บ่มีใผจะก๋ำหนดฮู้ได้ ถ้าจะเปรียบเทียบอุปมาเนี่ย เฮาก็บอกว่า เวลาคนเฮาต๋ายๆ เกิดๆ เนี่ย โครงกระดูกหรือร่างก๋ายของเฮาตังหลายเนี่ย ทับถมก๋องนะ กระดูกเนี่ยก๋องใหญ่เต้าภูเขาเวปุระ นั่นก็คือใก้ๆ เทือกเขาคิชฌกูฏเนาะ สูงอย่างเอี้ยเนี่ย หาประมาณบ่ได้นะ ยังบ่ฮู้ สูงเต้าอั้นแล้ว ต้านตังหลาย ยังบ่ฮู้ตี้ว่าจะสิ้นสุดเมื่อใด อย่างนี้เป๋นต้น พระพุทธเจ้ายังตรัสไว้ในอัสสสูตรนะ อัสสสูตร พระพุทธเจ้ายังตรัสว่า ดูก่อนภิกษุตังหลาย สังสารวัฏหรือวัฏฏะในโลกนี้ก๋ำหนดตี้สุดเบื้องต้นเบื้องป๋ายบ่ได้ ตราบใดตี้ต้านตังหลาย เฮาจะสังเกตเห็นได้ว่า น้ำในมหาสมุทรเนี่ยบ่เกยแห้งมาฉันใดนะ น้ำในมหาสมุทรเนี่ยเกิดมาจากตี้ไหน เฮาก็ยังบ่ฮู้ แล้วมันจะแห้งไปเมื่อใด เฮาก็ยังบ่ฮู้ องค์สมเด็จพระสัมมาสัมพุทธเจ้าต้านจึงเปรียบไว้ว่าอย่างอี้ว่า ก๋านต้วนเตียวไปมาในวัฏสงสารเปรียบเสมือนน้ำสายน้อยๆ เนี่ย ตี้ไหลออกมาแต่ละทิศแต่ละทางมารวมกั๋นเป๋นมหาสมุทร บ่มีวันแห้ง บ่มีวันเหือด บางภพบางชาติเนี่ย เกิดมาแล้ว ต๋ายไปแล้วนะ เกิดมาเป๋นป้อกั๋น ปี้กั๋น น้องกั๋น ญาติโกโหติกากั๋น บ่มีตี้สิ้น บ่มีตี้สุด ว่าอั้นนะ ต้านตังหลาย บ่มีตี้สิ้น บ่มีตี้สุด บางคนก็เกิดเป๋นป้อกั๋นเป๋น 500 จาติพ่อง แม่กั๋น 500 จาติพ่อง ต้านตังหลายลองบอกสังเกต ลองสังเกตดูว่า จีวิตของคนเฮานี้ต้านตังหลาย เฮาฮู้จักใผต้านใดต้านนึ่ง หันครั้งแรกนี่ต้านตังหลาย โอ้ คนนี้หยั่งมาเกยผูกพันกับเฮาแต๊ว่า เหมือนกับฮู้จักมาในอดีตจาติ ต้านตังหลายเกยมีความฮู้สึกอย่างจานี้ก่อ เนี่ย ต้านต้องบอกเฮาตังหลาย เฮาจึงบอกว่า สิ่งนี้แหละ พระพุทธเจ้าบอกว่าเป๋นความผูกพันมาตั้งแต่ในอดีตชาติ ตี้เกยเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เป๋นลูกเป๋นหลานกั๋น เหมือนมีโยมของอาตมาภาพคนนึ่งเนาะ ต้านอยู่กรุงเทพมหานครเนาะ บ้านเกิดต้านอยู่จังหวัดราชบุรี แล้วก็มาทำงาน เป๋นเจ้าของบริษัทอยู่แถวชลบุรี แล้วบ้านอยู่กรุงเทพมหานคร โยมต้านนี้ อาตมาภาพบ่เกยฮู้จักเปิ้นมาก่อน เปิ้นก็บ่เกยฮู้จักอาตมามาก่อน ต้านตังหลาย แต่ว่าพอหันกั๋นครั้งแรก ได้คุย ได้พบปะ ได้เจรจาปราศรัยกั๋นเนี่ย เพียงไปเจอกั๋นตี้ต่างประเทศนะ ต้านตังหลาย ไปเจอกั๋นตี้อินเดียนะ ไปเจอกั๋นตี้อินเดีย ต้านตังหลาย ฮู้สึกมีความผูกพัน อาตมา โอ้ โยมนี่เหมือนกับเกยฮู้จักเปิ้นมาก่อน เปิ้นก็เกยฮู้จักเฮาเถิงครอบครัว ครอบครัวเปิ้น บ่ว่าจะเป๋นคุณโยมป้อเปิ้น โยมสามีเปิ้นเนาะ แล้วก็คุณโยมผู้หญิงคนนี้ แล้วก็ลูกสาวของเปิ้น มีความผูกพันเนาะ เหมือนกับอาตมาเนี่ย อาตมาก็บอกว่ามีความผูกพัน ครอบครัวเปิ้นก็มีความผูกพัน จ๋นเปิ้นเอ่ยเนาะว่า พระอาจารย์คะ สงสัยในอดีตชาติ เราเคยเป๋นพ่อเป๋นแม่เป๋นลูกมากั๋นมาก่อนเนาะ หรือว่าเคยมีความผูกพันใดก่อน อาตมาจึงตอบไปว่า โยม อาตมาไม่กล้าพูดอย่างนั้น กลัวพอพูดไปว่าโยมเป๋นแม่ของอาตมาเนี่ย ในอดีตชาติแล้วเกิดมาชาตินี้ แล้วมาผูกพันกั๋นอีก ก็เหมือนก๋านประจบโยมนี่เนาะ อาตมาก็บอกว่ากลัวจะประจบโยม ว่าให้โยมมาทำบุญ อาตมาก็เอา ก็คิดตอบโยมไปอย่างอี้เนาะ โยมรู้สึกอย่างนี้ อาตมาก็รู้สึกเหมือนกับโยมนั่นแหละ แต่ว่าอาตมาเนี่ยไม่สามารถจะพูดได้เนาะ อาตมาเป๋นพระ อาตมาก็คุยเปิ้นอย่างอี้นะ เปิ้นก็บอก โอ้ ท่านคิดเหมือนโยมเลยเจ้าค่ะ โยมพูดอย่างอี้นะ แล้วก็บ่ปอเต้านั้น ต้านตังหลาย วัดตี้อาตมาภาพอยู่ในปัจจุบันนั้นก็คือวัดดอนใจนี่เนาะ เมื่อมาใหม่ๆ เนี่ย อยู่ใหม่ๆ เนาะ อาตมากลับมาจากอินเดีย วัดนี่ โอ้ ต้านตังหลาย บ่มีหยังสักอย่าง โบสถ์ก็หลุ วิหารก็หลุ กุฏิก็หลุ ศาลาก็เก่า ตี้ก็แคบ ก็จึงได้อาศัยคุณโยมท่านเนี้ยเนาะ กับทั้งครอบครัว ขออนุญาตเอ่ยนาม ท่านนั้นก็คือคุณโยมวิรัตน์ คุณโยมอิงอร จงไกรจักรเนาะ แล้วก็ดอกเตอร์นิสรัตน์ เอี่ยมกิจ ขออนุญาตเอ่ยนามเนาะ ท่านมาช่วยสร้างนะ มาช่วยสร้างตี้วัดหมดเลยท่านตังหลาย ตั้งแต่ทำอุโบสถ ซื้อตี้ดินถวาย แป๋งธาตุก็จ้วย บ่าเดี่ยวนี้แป๋งศาลาใหม่ สร้างศาลาใหม่เปิ้นก็จ้วย และแปลกเหมือนกั๋นท่านตังหลาย ครอบครัวของคุณโยมท่านนี้ เป๋นนักศีลนักบุญท่านตังหลาย นักศีลนักบุญอย่างไร นั่นก็คือครอบครัวของท่านถือศีลห้าเคร่งครัดหมด แม้แต่วันพระเนี่ย ถือศีลแปดตึงครอบครัวท่านตังหลาย โอ้ เฮายัง ครอบครัวท่านตังหลาย ยังทำบ่ได้ ครอบครัวบางครอบครัวยังทำบ่ได้ ยิ่งกว่าไปกว่านั้น ลูกสาวของท่านนะ มีลูกสาวท่านเดียว ปฏิบัติวิปัสสนากรรมฐานเนาะ แล้วก็วันพระถือศีลแปด ได้โยมผู้ชายกับโยมผู้หญิงท่านนี้เนาะ ใส่บาตรทุกเช้าท่านตังหลาย ทำบุญทุกเช้า ปี๋นี้ก็เปิ้นก็ยังปรารถนาเป๋นเจ้าภาพจองกฐินตี้วัดอาตมาภาพอยู่เนาะ แล้วก็เวลาออกรายการสถานีวิทยุนี้เนาะ อาตมาภาพได้รับความเมตตาจากท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุจากวัดฝายหินนี้เนาะ อัดคลิปเสียงหื้อ พออัดคลิปเสียงเสร็จเรียบร้อยแล้ว อัดมาหื้ออาตมาภาพเนาะ ส่งมาตางยูทูบนะ บางทีก็ส่งเป๋นไฟล์มาหื้อ อาตมาภาพก็ส่งไปหื้อโยมท่านฟังต่อ แล้วก็บอกว่า โยม ธรรมะตี้อาตมาพูดเนี่ย เป๋นภาษาเหนือนะ แต่ว่าโยมชอบฟังธรรมะอยู่ อาตมาก็ส่งให้ โยมเข้าใจบ้าง ไม่เข้าใจบ้างก็ฟังกันไป ค่อยๆ ทำความเข้าใจเนาะ โยมบอกว่าโยมเข้าใจค่ะ ภาษาเหนือง่ายกว่าภาษาทางภาคใต้และภาคอีสาน โยมฟังเข้าใจว่าอั้นนะ อาตมาก็ส่งไปหื้อเปิ้นอยู่เนาะ ก็เฮาก็ถือได้ว่าเป๋นบุญเป๋นกุศลอย่างเนี้ย ต้านตังหลาย อาตมาภาพก็จึงบอกว่า ชีวิตของคนเฮาเนี่ย ในสังสารวัฏนี่ บ่มีตี้สิ้น บ่มีตี้สุดเน่อ ต้านตังหลาย บ่มีตี้สิ้น บ่มีตี้สุดจาใด เพราะเฮาบ่สามารถจะปฏิเสธได้ว่า เฮาเกิดมาจาตินี้กา เฮาบ่เกยเป๋นสัตว์ต่ำใต้ติรัจฉานหยังกา บ่เกยเป๋นหมา บ่เกยเป๋นแมวหยังกา เฮาบ่ฮู้ได้ เพราะว่าเฮาบ่มีญาณหยั่งฮู้ สมเด็จพระพุฒาจารย์ สมเด็จโตพรหมรังสีวัดระฆังเนาะ คณะสมเด็จโตนี่มีญาณหยั่งฮู้ ต้านตังหลาย ต้านน่ะหยั่งฮู้เนาะ มีคุณฤทธิ์วิเศษและมีคาถาเลขยันต์ต่างๆ เนาะ ต้านยังบ่ประมาทคนเลย มีอยู่วันนึ่ง สมเด็จโตก่ำลังจะเดินไปทำวัตรเนาะ ตี้อุโบสถ มีหมาตั๋วนึ่งน่ะ ต้านตังหลาย มันมาขวางตางสมเด็จโต ชอบมานอนขวางตาง ตี๋นขึ้นขั้นไดอุโบสถเนาะ ตี้บันไดอุโบสถ พระเจ้าพระสงฆ์เนาะ ตี้อยู่เตียวต๋ามกับสมเด็จพระพุฒาจารย์หรือสมเด็จโตก็ฟั่งโล่นมา เอาไม้จะไล่หมาเนาะ ไล่ไป ไปเนาะ ไล่หมา เพราะว่าหมาขวางสมเด็จ สมเด็จก็บอกว่า อย่าไปไล่มัน หมาตั๋วนี้เนาะ อาจจะเกยเป๋นตุ๊เจ้าพระเจ้าพระสงฆ์มาก็ได้ เวลามาทำวัตรสวดมนต์เนี่ย หมาเนี่ยจะมานอนขวางตี้อุโบสถตลอด และเราบ่ทราบได้ว่าหมาตั๋วนี้ก่ำลังบำเพ็ญบารมีอะหยังอยู่ และบ่ทราบว่าหมาตั๋วนี้อาจจะเป๋นพระโพธิสัตว์ในภายภาคหน้า ดูต้านตังหลาย ขนาดสมเด็จโตนี้เป๋นผู้มีบุญมีบารมี มีล้นฟ้าล้นแผ่นดินเนาะ ตลอดจ๋นเถิงมีคาถาอาคมเลขยันต์เนี่ย ต้านยังพูดอย่างนี้เลยว่า ก๋านเวียนว่ายต๋ายเกิดเนี่ย ในวัฏสงสารของเฮาเนี่ย บ่มีตี้สิ้น บ่มีตี้สุด อย่างเช่นเดียวกั๋น เฮาจึงมองบอกว่าอย่างอี้ต้านตังหลาย ก๋านเวียนว่ายต๋ายเกิดเนี่ย ถามว่า โอ้ ตุ๊เจ้าอู้จาอั้นแล้ว หลักฐานมันมาอย่างใด ต้านตังหลายลอง บ่เจื้ออาตมาภาพเนาะ บ่เจื้ออาตมาภาพ ลองไปค้นหาในอินเทอร์เน็ตว่า ก๋านเวียนว่ายต๋ายเกิดเนี่ยมีจริงหรือไม่ ก็จะมีหลักฐานนะ สำคัญหลายอย่างตี้ทำหื้อเฮาเจื้อได้ว่า ก๋านเวียนว่ายต๋ายเกิดจริงๆ เนี่ย มันมีจริงต้านตังหลาย ลองไปค้นหาในอินเทอร์เน็ตก็ดี ในยูทูบก็ดี ยิ่งค้นกำว่าก๋านกลับชาติมาเกิดนี่นะ มีเป๋นล้านๆ กำต้านตังหลาย ทั้งบ่ใจ้เฉพาะคนไทย มีคนต่างประเทศตวยเนาะ อย่างนี้เป๋นต้น มีอยู่ในรายก๋านนึ่งเนาะ รายก๋านนึ่ง เมื่ออาตมาภาพไปดูรายก๋านย้อนหลังเนาะ ถ้าเฮากึ๊ดได้ว่า หลักฐานในก๋านเวียนว่ายต๋ายเกิดเนี่ย มีเป๋นจาใด เมื่อวันอังคารตี้ 5 เดือนมีนา ปี๋ 2552 เนาะ มีรายก๋านนึ่ง รายก๋านโทรทัศน์ของเมืองไทย จื้อรายก๋านตี๋ 10 เนาะ นำเสนอโดยคุณวิทยวัฒน์เนาะ ได้นำเอารายก๋านตี๋ 10 เนี่ย มาอู้เรื่องเวียนว่ายต๋ายเกิด โดยนำเสนอบุคคลในปัจจุบันท่านนึ่งสามารถระลึกจาติได้ตั้งแต่หนหลังนะ จื้อเขาว่าคุณระลึกจาติได้นะ คนนี้อ่ะ อายุได้ 41 ปี๋ จื้อว่าคุณชะนัย ชูมาลัยวงศ์นะ เกิดเมื่อปี๋ 2510 ตี้จังหวัดพิจิตรนะ แกก็มาเล่าในรายก๋านเนาะ อาตมาภาพก็ฟังตั้งแต่เมินแล้ว ก็เลยไปย้อนดูแล้วเอามานำมาอู้หื้อต้านตังหลายได้ฟังแหมวันนี้ คุณชะนัยเนี่ย บอกว่าตั๋วเก่าเนี่ยนะ สามารถระลึกจาติได้ตั้งแต่ตั๋วเก่ามีอายุได้ 3 ปี๋ แกก็บอกว่า เมื่ออายุ 3 ปี๋เนี่ย แกระลึกจาติได้ว่าในภพตี้แล้วของตั๋วเก่าเนี่ย ในจาติแล้วอะ ตั๋วเก่าเป๋นครูมีจื้อว่าบัวไข หล่อนาค นี่หรอ เนี่ย สอนอยู่ตี้โฮงเฮียนท่าบ่อ อำเภอตะพานหิน จังหวัดพิจิตร มีจริงตวยนะ เปิ้นอ้างอย่างอั้น มีภรรยาจื้อนางสวน มีลูกอยู่ห้าคน เป๋นแม่ญิงสามคน เป๋นป้อจายสองคน และตั๋วเก่าในอดีตจาติตี้จื้อบัวไขเนี่ย เสียจีวิตในวัยอายุ 35 ปี๋ เมื่อ 2505 ว่าต้านตังหลาย แกต๋ายเมื่อ 2505 เนาะ แล้วก็มาเกิดแหมกำเมื่อ 2510 ก็แสดงว่า ใจ๊วนเวียนในวัฏสงสาร ใจ๊เวรใจ๊กรรมในสัมปรายภพเบื้องหน้าจ๋ำนวน 5 ปี๋ แกก็บอกว่าในเสียจีวิตเนี่ย จื้อครูบัวไขเนี่ย เสียจีวิตอายุ 35 ปี๋ โดยถูกลอบยิงในขณะไปตี้สอนหนังสือตี้โฮงเฮียนนี่ลอ แกก็บอกว่า นายชนัยเนี่ยก็บอกว่า เมื่ออายุ 3 ขวบเนี่ย ระลึกจ้าดได้ว่า ความกึ๊ดมันปิ๊งขึ้นมาในหัวว่า โห เฮามาสิงในร่างละอ่อนอย่างนี้นะ จ้าดแล้วเฮาเป๋นคนนั้นจื้อบัวไขเน่อ พยายามบอกป้อบอกแม่บอกปี้บอกน้องตี้อยู่ในครอบครัวปัจจุบันว่า ขอปาไปหาครอบครัวเดิมก่อนเต๊อะ ครอบครัวเดิมตั๋วเก่าอยู่ตี้จังหวัดพิจิตรเนี่ย มีลูกตวย มีภรรยาตวย แต่นะ ป้อแม่ตี้เลี้ยงมาดูเนี่ย บ่สนใจ๋ บอกว่า นายเด็กชายชนัยอู้ไปเลยนี่เนาะ พอจากนั้นแล้วนะ พอใหญ่ขึ้นมาแหมหน้อย เด็กชายชนัยเนี่ย ก็จึงออกเดินตาง จากตี้อยู่ตั๋วเก่านะ ไปตวยหาต้านตังหลาย ไปตวยหาครอบครัวของตั๋วเก่า ตี้จังหวัดพิจิตร พอเถิงจังหวัดพิจิตรแล้วเดินตางไปถูกต้องหมดอะ ต้านตังหลายลองกึ๊ดดู เป๋นละอ่อนน่ะเนาะ เดินตางใหญ่ขึ้นมาแหมหน้อยแล้ว พอเป๋นวัยรุ่นเป๋นเครื่อง เดินตางไปถูกต้องหมด จากนั้นแล้ว เมื่อไปเถิงตี้ครอบครัว ครอบครัวหล่อนาคเนาะ ก็ปะแล้วนะ ก็ทักทายทุกคนต้านตังหลาย ได้อย่างถูกต้องหมดทุกคนอะ อันนี้เป๋นป้อ อันนี้เป๋นแม่ อันนี้เป๋นปี้ อันนี้เป๋นน้อง เรื่องเหลือเจื้อก็คือว่า ป้อแม่ของครูบัวไขตี้จ้าดแล้วของเก่า จึงทดสอบในเรื่องคำถามต่างๆ เนี่ย ตี้มีครูบัวไขกับป้อกับแม่กับคนในครอบครัวฮู้เต้าอั้น เด็กชายชนัยนี่ตอบได้หมดต้านตังหลาย แล้วก็ยังฮู้กระทั่งว่า ตั๋วเก่าเก็บของเนี่ย คุณครูบัวไขเนี่ยเก็บของอะหยังไว้ตี้ไหน เป๋นของสำคัญไว้ตี้ไหน จ๋นครอบครัวเนี่ย เจื้อว่านะ เป๋นครูบัวไขกลับจ้าดมาเกิดเป๋นนายชนัยอย่างสนิทใจ๋ นี่ต้านตังหลาย ถ้ามันบ่แต๊ เปิ้นบ่มาออกทีวีเนาะ เป๋นทีวีอย่างนี้ แล้วเฮาเจื้อได้ว่า เรื่องตี้อาตมาภาพพูดหื้อต้านตังหลายได้ฟังอย่างนี้ ก็เจื้อมั่นได้ว่าจีวิตของคนเฮาเนี่ยต้านตังหลาย เมื่อต๋ายไปแล้วบ่สูญแน่นอน โลกหน้ามีจริง สัมปรายภพมีจริงนะ นรกมีจริง สวรรค์มีจริง และบาปมีจริงแน่นอน และก๋านจะกลับมาเป๋นมนุษย์แหมครั้งนึ่งเนี่ย เฮาบ่สามารถจะก๋ำหนดฮู้ได้ว่า จีวิตของคนเฮานี้จะเกิดมาเป๋นมนุษย์เหมือนเดิมก่อ หรือว่าจะเกิดไปในภพภูมิอื่น บ่ว่าจะเป๋นนรกก็ดี จะเป๋นสวรรค์ก็ดี หรือว่าจะเกิดเป๋นสัตว์ต่ำใต้ติรัจฉานหยังก็ดี จึงมองบอกว่าจีวิตของคนเฮานั้นขึ้นอยู่กับบุญกับบาปตี้เฮาทำเต้าอั้น และก๋านเวียนว่ายต๋ายเกิดเนี่ย บางคนบางต้านก็บอกว่า มันมีแต๊ว่าหาเนาะ อาตมาภาพจะอุปมาอย่างนี้ต้านตังหลาย จะอุปมาเปรียบเสมือนผลบ่าม่วงเนาะ หรือหน่วยบ่าม่วงเนี่ย ตี้มันสุกเต๋มตี้แล้วเนาะ มันแก่แล้วมันสุกเต๋มตี้ มันร่วงลงสู่พื้นดิน เฮาก็ถามต่อไปว่า บ่าม่วงนี้มันจะงอกเป๋นต้นก่อ ต้านตังหลายก็ตอบว่า เฮาบ่ทราบได้ว่าบ่าม่วงมันจะงอกหรือบ่งอกนะ แต่ว่าถ้ามันแก่เนี่ย เฮาสังเกตว่าบ่าม่วงใดก็ต๋าม ตี้เมล็ดมันดูดี มันยังสมบูรณ์ แล้วมันแก่เต๋มวัยของมัน สุกขำต้นหล่นลงมา เมื่อหล่นลงพื้นดินแล้ว เมล็ดบ่าม่วง หรือหน่วยบ่าม่วงนะเนาะ เมินเข้า เมินเข้า หรือนานวันเข้าเนี่ย ย่อมหยั่งรากลงสู่พื้นดิน และแตกหน่อออกใบมาใหม่ขึ้น แทนกั๋นต้นป้อต้นแม่ตี้หล่นจากขั้วใหม่ได้ แล้วก็ออกลูกออกผลได้ นี่เฮาเปรียบแค่ต้นบ่าม่วงนั่นเอง ชีวิตของคนเฮา เฮาก็บ่ทราบฮู้ได้เช่นเดียวกั๋นว่า มนุษย์ของคนเฮานี้จะเกิดมาอยู่ก่อ หรือบ่เกิดมาอยู่ก่อ แต่ว่าถ้าเฮามาพิจารณาต๋ามตรรกะแล้วว่า อย่างบ่าม่วงเนี่ยมันสุกเต๋มตี้แล้ว มันเกิดมาเนาะ มันเกิดมาเป๋นต้นฉันใด พุทธเจ้าเนี่ยเฮาก็บอกว่าเปรียบเหมือนก๋านเกิดใหม่ของมนุษย์เนี่ย เปรียบเสมือนเม็ดบ่าม่วงเนี่ย เปรียบเสมือนเม็ดบ่าม่วง เพราะเฮาถือได้ว่าบ่าม่วงตี้มีผลสุกคือชาติก่อนเนาะ บ่าม่วงตี้หล่นลงสู่พื้นดินแล้วคือกระบวนก๋านเกิดใหม่ คือก๋านต๋ายแล้วก็เกิดใหม่ ก๋านเกิดใหม่ของมนุษย์ในชาติหน้าของเฮาก็เหมือนเปรียบเสมือนกับเม็ดพันธุ์พืชหรือเมล็ดพันธุ์ เปรียบเสมือนจิตวิญญาณของคนเรานั่นแหละท่านทั้งหลายเนาะ ย้ายจากร่างนี้ไปสู่ร่างนี้ ย้ายจากร่างนี้ไปสู่ร่างนี้ ในเนื้อเมล็ดพันธุ์เนี่ยเปรียบเสมือนตัณหา กรรมตี้มนุษย์เฮาเปรียบทำเนี่ยเปรียบเสมือนปื๊นดิน เมื่อเมล็ดพันธุ์จิตเนี่ย หรือว่าจิตของเฮาเนี่ย ร่วงลงสู่พื้นดิน นั่นก็คือร่วงลงในสู่นะ กรรมที่เราได้กระทำมันก็งอกเงยขึ้น เปรียบเสมือนว่าเฮาก็เวียนว่ายต๋ายเกิดมาอย่างเนี้ยท่านทั้งหลาย แต่เมื่อใดก็ต๋ามที่เราบ่ฮู้ว่า ชีวิตของคนเรานั้นจะเกิดอยู่ก่อ หรือบ่เกิดอยู่อย่างใด สิ่งที่เราพอทำได้นะ เพื่อป้องกันความบ่ประมาทในชีวิตของคนเราท่านทั้งหลาย นั่นก็คือรีบเร่งสร้างทำบุญทำกุศล บ่ว่าจะเป๋นก๋านหื้อตาน ก๋านรักษาศีล ก๋านเจริญจิตภาวนา ตี้อาตมาย้ำอยู่เสมอเนาะ ว่าทั้งทาน ทั้งศีล ทั้งภาวนา ในตางพระพุทธศาสนานี้ เป๋นบุญกิริยาวัตถุ คือวัตถุที่ตั้งแห่งบุญเนาะ วัตถุที่ตั้งแห่งบุญ และสิ่งเหล่าเนี้ย เราบอกว่าจะติดต๋ามต๋นตั๋วเราไปสู่สัมปรายภพเบื้องหน้า เมื่อเราทำบุญแล้ว ทำบุญทำกรรม เขาบอกว่า ทำบุญทำกรรมแล้ว มันจะเกิดผลของมันที่เราเรียกว่าวิบาก นั่นก็คือผลของกรรมที่เกิดขึ้น ผลของกรรมทั้งสองอย่าง บ่ว่าจะเป๋นกุศลกรรม คือความดี นั่นก็คือบุญที่เราทำ ฝ่ายอกุศลกรรม คือกรรมฝ่ายชั่ว ที่เราเรียกว่าเป๋นบาป นั่นก็คือการกระทำ บ่ว่าจะเป๋นเจือด้วยโลภะ โทสะ และโมหะเนาะ ทั้งหมดนี้ก็คือเฮาก็บอกว่าเป๋นบาป วิบากจึงเป๋นผลแห่งกรรมทั้งสองประเภท เมื่อฉะนั้นแล้วท่านทั้งหลาย ผลของกรรมทั้งสองประเภทนั้นเกิดมา บ่ว่าจะเป๋นบุญก็ดี จะเป๋นบาปก็ดี เป๋นปัจจัยส่งผลหื้อเฮาจาตินี้ เราลองสังเกตดูในปัจจุบันนี้ท่านทั้งหลาย คนเราเกิดมาในภพเบื้องนี้บ่เหมือนกั๋นสักคน บางคนบางท่านเกิดเป๋นพี่เป๋นน้อง อยู่ในครอบครัวกั๋นแท้ๆ ท่านทั้งหลาย ยังมีชะตาชีวิตที่แตกต่างกั๋นไป บางทีเป๋นแฝดเนาะ เกิดวันเดือนปี๋เดียวกั๋นท่านทั้งหลาย บางคนก็บอกว่าดูดวงก่ะ ก็ดวงอย่างใดก็เกิดวันเดือนปี๋เดียวกั๋น เกิดเวลาตกฟากเวลาเดียวกั๋น โดยต่างกั๋นแค่บ่กี่วินาที ชีวิตของแฝดยังบ่เหมือนกั๋น ข้อเนี้ยท่านทั้งหลาย เฮาก็เราจึงมองบอกว่า มันเป๋นบุญใผกรรมมัน แฝดบางคนตี้อาตมาภาพฮู้จักเนาะ บางคนนี่ โอ้ ใจ๋บุญสุนตาน คนปี้ใจ๋บุญสุนตาน คนน้องบ่ใค่เข้าวัดเข้าวา อี้ก็มี แต่บางคนเนาะ แฝดบางท่านในตำบลแม่สาเฮาเนี่ย อาตมาเรียกว่าแม่ใหญ่กับแม่เล็กเนาะ ขออนุญาตเอ่ยนามเนาะ อยู่ในตำบลแม่สา แล้วเปิ้นเป๋นแฝดสองคน ตั๋วน้อยๆ ท่านทั้งหลาย สองท่านนี้เป๋นคนใจ๋บุญใจ๋กุศล เกิดมาไปไหนไปตวยกั๋น ใส่เสื้อก็จะใส่สีเดียวกั๋น แต่อายุ 70 กว่าละ ทำบุญเข้าวัดเข้าวาก็ทำตวยกั๋น เนี่ยเราบอกว่ามันจึงเป๋นปัจจัยส่งผลหื้อเราท่านทั้งหลาย เป๋นกรรมในอดีต ย้อนมาถึงในปัจจุบัน องค์แห่งความเจริญที่เฮาสามารถตั้งอยู่ในปัจจุบันได้ องค์สมเด็จพระสัมมาสัมพุทธเจ้าจึงบอกว่า หนึ่ง ปุพเพกตปุญญตา อย่างที่สอง อัตตสัมมาปณิธิจะ ปุพเพกตปุญญตานั่นก็คือนะ ก๋านมีบุญในชาติก่อน มาส่งผลย้อนหื้อจาตินี้ แล้วอีกอย่างนึ่งก็คือ อัตตสัมมาปณิธิจะ เมื่อมีบุญในชาติที่แล้วแล้ว ก๋านตั้งความดีหรือตั้งต๋นนะ ตั้งต๋นโดยชอบ มีความหมั่น มีความเพียรพยายามในชาตินี้ เราเรียกว่าอัตตสัมมาปณิธินั่นแหละนะ ก๋านตั้งต๋นชอบในชาตินี้ บ่ว่าจะหมั่นฮิหมั่นหาในชาตินี้ มันเป๋นปัจจัยสองอย่าง เป๋นบุญเก่าตวย และเป๋นบุญใหม่ตวย ตี้ได้เตื่อมก้ำ แต่เตื่อมแท่งอุดหนุนเฮา หื้อได้เกิดความเจริญ และได้เกิดความสุขก๋าย เกิดความสบายใจ๋ และเป๋นผลส่งหื้ออยู่ในปัจจุบัน บางคนก็บอกว่า ทำบุญแต๊เน่อตุ๊เจ้า อี่แม่ก็ยังตุ๊กยังยาก ยังยากยังกั้นอยู่หาเนาะ อี่แม่ตังหลายเนาะ ป้อๆ แม่ๆ ตี้ฟังรายก๋านอยู่ตางบ้าน ก็บ่ฟั่งน้อยใจ๋เตื้อ เพราะเฮาตี้กึ๊ดบอกว่า ผลกรรมตี้เฮาทำเนี่ย มันยังบ่ออกผลนะ ก็คือบุญ ผลบุญความดีนะ กรรมดีของเฮายังบ่ออกผล ตี้เฮาอยู่ในปัจจุบันนี้ เฮาเสวยกรรมเก่าตั้งแต่จาติแล้วอยู่ กรรมเก่ามันบ่เสี้ยงเตื้อนะ ต้านตังหลายเนาะ เฮาคิดไปอย่างอี้ก็แล้วกั๋น และเฮาอยู่ในจาตินี้ เฮาบอกว่า สิ่งตี้ดีตี้สุดในโลกเบื้องนี้ เฮาบอกว่า ความบ่มีโรคเป๋นลาภอันประเสริฐ ยิ่งเฒ่าชะแล แก่ชรามาแล้ว ท่านทั้งหลายจะลองคิดดูว่า มีเงินมีทองเนี่ย ท่านทั้งหลาย เฮาฮิเฮาหามาทั้งชีวิต เมื่อแก่เฒ่ามาแล้วเนี่ย เฮาฮิหาเงินหื้อหมอ ฮิหาเงินหื้อโรงพยาบาล ขอโทษเนาะ ฮิหาเงินหื้อโรคภัยไข้เจ็บ เพราะว่าอะหยัง องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสอยู่เสมอว่า เสนามาร นั่นก็คือลูกน้องของพญามาร ก็คือโรคภัยไข้เจ็บ ความแก่ความเจ็บนะ ไล่ต้อนเฮาอยู่เสมอ และพยาธิโรคา นั่นก็คือโรคภัยไข้เจ็บนั้นน่ะนะ เปรียบเสมือนโจ๋รปล้นของชีวิตของเฮา ทั้งก๋างวันและก๋างคืน เฮาลองกึ๊ดผ่อเต๊อะ โจ๋รตี้อื่นนี้เปิ้นจะปล้นเฉพาะก๋างคืนเนาะ แล้วก็ปล้นเฉพาะคนรวย คนตุ๊กเปิ้นบ่ปล้น แต่ว่าลูกน้องของพญามารหรือพญามัจจุราชเนี่ย ตี้เฮาเรียกว่าพยาธิโรคา โรคาพยาธิ โรคภัยไข้เจ็บนี่ ปล้นเฮาท่านทั้งหลาย สุมหัวกั๋น นั่นก็คือมีความแก่นะ ความแก่ ความเจ็บ และโรคภัยไข้เจ็บเนี่ย รวมมาปล้นชีวิตของเฮานะ ปล้นชีวิตของเฮาไปทุกๆ วินาที เฮาจะเห็นได้ว่าบางคนบางท่านเนาะ มีเงินมีทองนักๆ ฮิหามาไว้ตั้งแต่สมัยเป๋นหนุ่ม เป๋นสาว พอเฒ่าแก่มาแล้วก็ได้ใช้จตุปัจจัยส่วนเนี้ย เป๋นค่ารักษาพยาบาลเนาะ ค่ารักษาพยาบาล พอบ่มีแต๊ๆ ก็พึ่งโรงพยาบาลรัฐเนาะ ตี้รัฐบาลเปิ้นช่วยอุปถัมภ์อุดหนุนอยู่ นี่ท่านทั้งหลาย ก็จึงมองบอกว่าชีวิตของคนเฮานี้บ่เที่ยงแท้ บ่แน่นอนแน่นอน สิ่งที่แน่นอนที่สุดท่านทั้งหลาย นั่นก็คือทุกคนเกิด 100 ทุกคนต๋าย 100 บ่มีใผปฏิเสธใผได้ เมื่อเฮาคิดอย่างนี้แล้วท่านทั้งหลาย ชีวิตของคนเฮานี้ บ่ใจ้เฮาอยู่ในเพียงชาตินี้ชาติเดียว ภพชาติหน้ายังรอเฮาอยู่เนาะ เพราะว่าเฮายังบ่ฮู้ มีญาณหยั่งฮู้ได้ว่า ชีวิตเฮาต๋ายไปแล้วจะไปอยู่ตี้ไหน แต่เฮาจงเชื่อมั่นในบุญเนาะ ในกุศลว่า ต๋ามหลักตางพระพุทธศาสนา ท่านจึงบอกว่าก๋านเวียนว่ายต๋ายเกิดเนี่ย ในสังสารวัฏเนี่ย มีทุกคนแน่นอน หมดตี้สงสัยไปบ่ได้ เพราะเฮาถือได้ว่า ความดีตี้เฮาสั่งสมนี้ บ่หื้อดอกออกผลในชาตินี้ ก็หื้อดอกออกผลในชาติหน้า เปรียบเสมือนท่านทั้งหลายลองปลูกต้นบ่าม่วงก็ดี ต้นบ่าหนุนก็ดี ปลูกต้นไม้อะหยังต่างๆ ตี้บ้านตี้จองตี้ในสวนของท่านทั้งหลาย ก๋านตี้ต้นไม้จะออกดอกจะออกผลนั้น ย่อมใช้เวลาเนาะ อย่างน้อยก็ 5 ปี๋ 10 ปี๋ กว่าต้นไม้จะออกดอกออกผลเนาะ บางทีก็ปลูกต้นไม้บางต้นหื้อผลรวดเร็วทันใจ ต้นไม้บางต้นนี่ก็กว่าจะออกดอกออกผลเนี่ยเป๋น 10 ปี๋ 20 ปี๋ก็เช่นเดียวกั๋น กรรมบางอย่างตี้เฮาทำเนี่ยท่านทั้งหลาย ก็เปรียบเสมือนก๋านปลูกต้นไม้เนี่ย คือเฮาปลูกเมล็ดพันธุ์แห่งความดีลงไป แทนตี้มันจะหื้อผลเนี่ย มันก็หื้อผลเนาะ หื้อผลมาอยู่ แต่ว่าก๋านหื้อผลของมันเนี่ยอาจจะจ๊าหน่อย บางทีหื้อผลเฮาต๋อนตี้เฮาเฒ่าชะแลแก่ชราเนาะ บางสิ่งบางอย่างก็ดลบันดาลหื้อท่านทั้งหลาย ได้เป๋นผู้ได้ป๊นจากภัย เป๋นผู้ได้ไก๋จากเวรเนาะ ตี้เฮาเรียกว่า อโรคยาปรมาลาภา ความบ่มีโรคเป๋นลาภอันประเสริฐ สันตุฏฐีปรมังธนัง นะ นั่นก็คือความสันโดษเนี่ยนะ เป๋นทรัพย์อย่างยิ่ง วิสาสาปรมาญาติ ความคุ้นเคยเป็นญาติอย่างยิ่ง นิพพานังปรมังสุขัง นิพพานเนี่ยจะเป๋นสุขอย่างยิ่ง ท่านตังหลาย เนี่ย สิ่งเหล่าเนี้ย พุทธเจ้าจึงบอกว่าสุขที่สุขที่สุดคืออโรคยาปรมาลาภา ความไม่มีโรคของเราเนี่ย เป๋นลาภอันประเสริฐอย่างยิ่ง ลาภอันประเสริฐอย่างไร แม้นว่าจะมีเงินมีคำนัก มีเงินคำหลาย เงินเต๋มบ้านนะ เป๋นล้าน บ้านหลายหลัง แต่ว่ามีสุขภาพตี้บ่แข็งแรง ทรัพย์สมบัตินั้นก็บ่เกิดประโยชน์ ท่านตังหลาย สู้คนตี้บ่มีทรัพย์สินเงินทอง สู้คนตี้บ่มีทรัพย์สินเงินทอง ตี้บ่มีโรคภัยไข้เจ็บยังบ่ได้เลย สุดท้ายท่านตังหลาย เราก็เอาทรัพย์สมบัติตี้เราหาไปแลกซื้อสุขภาพเรามาอยู่ดี พุทธเจ้าจึงมองบอกว่า อโรคยาปรมาลาภา ความบ่มีโรคเนี่ยจึงเป๋นลาภอันประเสริฐอย่างยิ่ง เพราะฉะนั้นแล้วรักษาสุขภาพก๋าย รักษาสุขภาพใจ๋ของท่านญาติโยมสาธุชนตังหลาย ท่านผู้ฟังตี้รับฟังรายก๋านอยู่ตางบ้าน สุขภาพใจ๋สำคัญตี้สุด เพราะตราบใดก็ต๋ามตี้เรายังมีก๋ำลังใจ๋อยู่ ตี้เราจะมีชีวิตสู้ไปข้างหน้าอยู่ ท่านตังหลาย ก๋ายเราก็แข็งแรง แต่เมื่อใดก็ต๋ามตี้ใจ๋เราอ่อนแอ ร่างก๋ายเราก็อ่อนแอไปตวย อย่างโรคบางโรค ท่านตังหลายลองสังเกตดูเนาะ โรคบางโรค ถ้าหมดก๋ำลังใจ๋นี่ เชื้อโรคมันจะเพิ่มขึ้นมา ทำหื้อร่างก๋ายทรุดโทรมโดย และนะ ตราบใดก็ต๋าม โรคบางโรคเนี่ย ท่านตังหลายลองสังเกต ก๋ำลังใจ๋มั่นคงแข็งแรง หมอบอกหื้อกิ๋นยากิ๋น หมอบอกหื้อออกก๋ำลังก๋าย ออกเนาะ หมอหื้อดูแลสุขภาพ ดูแลสุขภาพรักษาอย่างดี แปลกเหมือนกั๋น โรคภัยไข้เจ็บหายโดยอัตโนมัติ เพราะเราบอกว่าก๋ำลังใจ๋เป๋นเรื่องสำคัญอย่างยิ่ง เพราะฉะนั้นแล้วอาตมาภาพจึงนำเอาอาหารตางใจ๋ ในรายก๋านนานาสาระธรรมะยามแลง มาพบปะกับท่านผู้ฟังทุกๆ วันพุธเนาะ เวลา 18.00 น. ถึง 19.00 น. โดยประมาณ ตางสถานีวิทยุวัดฝายหินนะ และสื่อออนไลน์ต่างๆ บ่ว่าจะเป๋นยูทูบ เฟซบุ๊ก และสถานีต่างๆ ตี้ลิงก์สัญญาณ จากวัดฝายหิน FM 104.5 นี้ไปออกในสถานีรายก๋านต่างๆ อาตมาภาพก็เป๋นส่วนนึ่งเนาะ ตี้มาหื้อก๋ำลังใจ๋เป๋นอาหารตางใจ๋ และเป๋นก๋ำลังใจ๋หื้อกับพ่อแม่ปี้น้องญาติโยมสาธุชนตังหลาย ท่านผู้ฟังรายก๋าน ตลอดเถิงคนเฒ่าคนแก่ ตี้มีธรรมะและมีวิทยุทรานซิสเตอร์นี้ เป๋นก๋ำลังอกก๋ำลังใจ๋ อาตมาก็เป๋นส่วนนึ่ง เป๋นบุคคลคนนึ่งเนาะ ตี้หื้อก๋ำลังใจ๋ท่านตังหลายอยู่ ยอมฮับเหมือนกั๋นว่าบางสิ่งบางอย่างอาตมาภาพบางครั้งเนาะ ก็มีความท้อในใจ๋เหมือนกั๋นท่านตังหลาย แต่กึ๊ดไปกึ๊ดมาเนี่ยท่านตังหลาย เอ๊ะ ชีวิตคนเฮาเกิดมาต้องสู้เนาะ สู้ ฮึดสู้ขึ้นมา บางทีท้อใจ๋เหมือนกั๋น โอ้ ท้อใจ๋หลายเรื่อง บ่ว่าจะเป๋นก๋านแป๋งวัดแป๋งวาก็ดีเนาะ ตลอดจ๋นเถิง โอ้ หลายๆ อย่าง ความตุ๊กข์ในใจ๋ใผบ่ฮู้ท่านตังหลาย แต่เฮาก็หื้อมีสุขภาพใจ๋เฮาเนี่ยแข็งแรงท่านตังหลาย อาตมาภาพก็พยายามแข็งแรง ฮับบทบาท ฮับหน้าตี้หลายอย่าง บ่ว่าจะเป๋นเจ้าอาวาสก็ดี จะเป๋นเจ้าคณะตำบลก็ดี จะเป๋นอาจ๋ารย์สอนมหาวิทยาลัยก็ดี ดูแลพระภิกษุสามเณรก็ดี ดูแลศรัทธาญาติโยมก็ดี ท่านตังหลาย ดูแลหมด สวมหมวกหลายใบ ใจ๋สำคัญ เพราะฉะนั้นแล้ว รายก๋านนานาสาระธรรมะยามเย็น โดยอาตมาภาพพระครูสุตะพัฒโนดม เจ้าอาวาสวัดดอนใจ๋ เจ้าคณะตำบลแม่สาม อำเภอแม่ริม จังหวัดเชียงใหม่ ก็นำเอารายก๋านนี้มาหื้อก๋ำลังอกก๋ำลังใจ๋ท่านผู้ฟังทุกๆ วันพุธเนาะ เวลา 18.00 น. ถึง 19.00 น. โดยได้รับความอนุเคราะห์เมตต๋าจากท่านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุวัดฝายหิน เจ้าอาวาสวัดฝายหินตี้หื้อความอนุเคราะห์เนาะ แล้วก็เป๋นผู้อำนวยการสถานี นำธรรมะเสิร์ฟท่านตังหลายเถิงบ้านอย่างนี้เป๋นต้น ในท้ายสุดรายก๋านในวันนี้ อาตมาภาพก็ขออาจอ้างเอาคุณพระศรีรัตนตรัย มีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ตลอดเถิงคุณงามความดีตี้ท่านญาติโยมสาธุชนตังหลายได้บำเพ็ญมาตั้งแต่ในอดีตชาติ ตั้งแต่บำเพ็ญมาในปัจจุบันชาติ และก๋ำลัง จะบำเพ็ญในอนาคตชาติ ขอจุ่งมาเป๋นทิพย์พยานปกปักรักษาต้านตังหลายตี้อยู่ตางบ้าน หื้อมีสุขภาพก๋าย สุขภาพใจ๋แข็งแรง เป๋นผู้ได้ป๊นจากภัย เป๋นผู้ได้ไก๋จากเวร เป๋นผู้ได้มีความสุข ความเจริญ กึ๊ดสิ่งใดสมความมุ่งมาดปรารถนาทุกคนทุกท่าน หื้อป้อแม่ปี้น้องต้านตังหลายหมั่นบำเพ็ญภาวนาตานเนาะ เพราะว่าหื้อตาน รักษาศีล เจริญจิตตภาวนา ท้ายสุดเฮาต้านตังหลาย ขอหื้อได้ดวงต๋าหันธรรมเหมือนกั๋นทุกคนทุกท่าน วันนี้อาตมาภาพขอนำรายก๋านนานาสาระธรรมะยามแลง อำลาจากท่านผู้ฟังทุกท่านไปเพียงเท่านี้ก่อน เราเจอกั๋นอีกครั้งเนาะ ในวันพุธหน้า เวลา 18.00 น. ถึง 19.00 น. ตางสถานีวิทยุ FM วัดฝายหินแห่งนี้ โดยอาตมาภาพพระครูสุตตะพัฒโนดม เจ้าวัดวัดดอนใจ ตำบลแม่สาม อำเภอแม่ริม จังหวัดเชียงใหม่ วันนี้ขอความสุขสวัสดีจงมีแก่ท่านผู้ฟังทุกคนทุกท่านเน่อ ขอเจริญพร ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ฝึกใช้สื่อให้เป็นประโยชน์ ภายในประเทศควรจะมีรายการวิทยุเผยแผ่พระพุทธ